สุขสำบายดีครับพี่น้องครับ มื้อนี้บ่ายแก่ๆ ประมาณบ่าย 2 โมงกว่าครับ พาพี่น้องมาเล่นไฮ่เล่นนา มายามไฮ่ยามนา มื้อนี้มีกิจกรรมพิเศษครับพี่น้อง กิจกรรมพิเศษ พี่น้อง นะ ได้บัวแดงบัวใหญ่มาพี่น้อง บัวแดง บัวแดงแบบอยู่คำชะโนด บัวแดงหลายๆ เนี่ยครับ นะ ได้บัวแดงมาหลายกอเติบอยู่ มื้อนี้สิเอามาลงสระ เอามาลงสระน้อยอยู่นาเนี่ยครับ นะ มันมีปลา ก็เลยสิเอามาปลูกหลายเทื่อแล้วครับ บัวนี่ เอามาปลูกหลายเทื่อแล้ว มันเป็นต้นน้อยๆ ต้นบ่ใหญ่ เกิดมาแต่ละหน่อแต่ละหยังก็เลยเกิด ปลาที่เขากินพืชอยู่เนี่ย เขาตอดกินมันก็เลยตายเบิด เลยบ่ยัง บัดนี้ใส่กลยุทธ์ใหม่ครับ บัดนี้ใส่กลยุทธ์ใหม่ เอาแบบที่ต้นยาวๆ กอใหญ่ๆ เลยพี่น้อง ต้นยาวๆ กอใหญ่ๆ เพื่อสิเอามาหย่อนลง ให้เขาไปเกิด ได้มาหลายกออยู่นี่ สองสามกอ นะ เดี๋ยวสิให้พี่น้องเบิ่ง นะ บ่ฮู้ว่าสิรอดหรือบ่รอด เดี๋ยวพี่น้องมาลุ้นนำกันว่ามันสิทน ปลาบ่น่าจะกินหลายปานนั้นครับพี่น้อง มันเป็นสายใหญ่ บ่สายอ่อนๆ นะ สายใหญ่สายแก่แล้ว นะ มันน่าสิรอดอยู่ครับ รอด เดี๋ยวสิให้พี่น้องมาเบิ่งว่ามันกอใหญ่ส่ำใดครับ นี่พี่น้อง ได้มากอใหญ่เลยทีเดียว นะ กอบัวจากหนองใหญ่หนองเลิกเลย ได้มาเนี่ย นะ สิมาลงใส่หนองน้ำน้อยๆ ของพ่อใหญ่วีนี่ล่ะ นะ เดี๋ยวสิขนไปจั่งใดก็ยังงงอยู่เด้เนี่ย สิเอาไปได้จั่งใดยังงงอยู่เนี่ย อ่ะ ลองเบิ่งครับพี่น้อง แล้วครับพี่น้อง เรียบร้อยแล้ว แต่ก็ประสบปัญหาพี่น้องเอ้ย โยนลงทีแรก โยนลงทีแรก มันบ่จม มันบ่จมลงไปฮอดพื้น มันลอยองลงอยู่ ก็เลยแก้ปัญหา แก้ปัญหาเอาไม้ส่าว ไม้ยาว มาข่มลงจนฮอดดิน ก็ลอยขึ้นมาคือเก่า ก็เลยแก้ปัญหาโดยการตัด ทีแรกบ่ทันตัดใบดอก เอาก้อนหินมามัดใส่ เอาเชือกมัดใส่ก้อนหินติดกับเหง้าบัว แล้วค่อยหย่อนลง ค่อยหย่อนลง ไอ้ต้นที่มันไอ้สายบ่หลาย ก็ลงไปอยู่ครับ ก็พอลงอยู่นะ แต่ว่าบางต้น ต้นใหญ่บ่ลง ก็เลยแบบตัดใบเลย ตัดใบให้จำหัวเลย แล้วก็มัดหัวใส่ก้อนหิน แล้วค่อยหย่อนลง มัดลงเลยนะครับ ให้มันจมลง แต่ว่ามีหัวนี่นะครับ นี่มีปัญหาอยู่นี่ มัดลงแต่ว่าหินหลุด ก็เลยเอาสิปล่อยไว้นี่นะ เขาอาจจะแก้ปัญหาส่วนตัวเขาอย่างใดอย่างหนึ่ง ถ้ามามื้อหลังถ้ายังลอยอยู่ ยังค่อยจะเอาอีกเทื่อหนึ่งนะครับ นี่หัวนี่ครับนี่ ลอยอ่องลองอยู่นี่หัวเดียวนี่ มัดใส่ก้อนหินแล้วเมื่อกี้ หย่อนลงนี่หินหลุดไป มัดบ่แน่นนะครับนะ นี่ครับ นี่คือผลงานกิจกรรมมื้อนี้ แดดส่อง สะท้อนแสง บ่ฮู้ว่าชัดเจนบ่นะครับ บัวแดง เอามาปลูกหลายเทื่อแล้วพี่น้อง เอามาปลูกหลายครั้งแล้ว ตั้งแต่พุ้นละ เฮ็ดสระใหม่ๆ พุ้น มันก็เป็นต้นน้อยๆ เจอปลานิล ปลาตะเพียน ปลากินพืชทั้งหลายเนี่ย กัดแทะตายเบิดนะครับนะ ปงบ่ทัน บัดนี้คาดว่าน่าสิประสบความสำเร็จอยู่ดอกพี่น้อง เพราะว่าเอามาหลายงวดนี่ หลายหัวหลายเหง้านะ บางเหง้า เหง้าใหญ่ถิ่มลงไปก็มิดจี่หลี แสดงว่าตกฮอดพื้นแล้ว ตกฮอดพื้นแล้วนะ เอา สิได้ปลา สิได้ผลจั่งใด อีกเดือนหนึ่งมาเบิ่งผลครับพี่น้อง อีกเดือนหนึ่งมาเบิ่งผลนะ ตอนนี้ก็มีปลาอยู่จักหน่อยอยู่นะ คือสิบ่กินหลายกะด้อละมั้ง กินเท่าที่เขากินได้ มันก็มีส่วนหนึ่งมันต้อง จั่งซั้นอยู่หนองใหญ่ๆ นี่ บัวบ่เหลือดอกครับ บัวอยู่บ้านนี่เต็มสาพู้นเด้ ทั้งที่มีปลาใหญ่มากมายมหาศาลนะ มันก็ยังมีบัวเกิดอยู่ จนได้รื้อทุกปีนะ มาเบิ่งอยู่สาพ่อใหญ่วีสิเป็นจั่งใด โอเคครับ สุขสบายดีครับพี่น้องครับ มื้อนี้ครับ สวัสดีครับ